야, 불 죽인다, 야. 오. 그리고 나무도 타고 있고, 나무도 잘 타고 있어요. 나무도 잘 타고 있는데, 굴뚝에 연기가 나지 않는다. 와, 신기해. 박수. 박수. 그냥? 안녕하세요. 솔림농가입니다. 제가 지금 정신이 나가 있어요. 왜냐하면 제가 지난번에 거꾸로 타는 이 드럼통 난로를 만들었잖아요. 여기 한번 비춰줘봐. 만들었는데 맨 처음엔 실패를 했다가 며칠 후에 완성을 했어요. 그리고 이제 더 업그레이드가 됐는데 그 영상은 제가 내보내지 방송으로 찍지 않았었고요. 이제 거꾸로 타는 이제 드럼통 난로 같은 거는 이제 어느 정도 만들 수 있을 것 같고요. 이제 제가 왜 정신을 못 차리고 있냐면은 이 난로만 만들면 뭐해요? 어떤 사람이 그러더라고요. 야, 연기 안 나는 거 만들어봐 그러더라고요. 그래가지고 제가 난로에 정신이 팔려가지고 한 거의 열흘 동안 막 점심도 안 먹고 물도 안 먹고요. 진짜 밤새도록 꿈속에서 설치고 잠도 못 자고요. 거의 한 열흘이 지나갔나 봐요. 여기 얼마나 제가 지금 그 무연 난로에 정신이 팔려 있었는지 한번 잠시 보여드리겠습니다. 자, 여기 한번 찍어줘봐. 자, 이거 무연 난로 만든다고요. 별 쇼를 다 했습니다. 여기 있고요. 고물라네. 또 여기 이것도 있고요. 이것도 골백 번 뜯었다 붙였다, 수십 번 뜯었다 붙였다 했고요. 시달렸지. 여기 보시면 이게 다가 아니에요. 봐봐, 여기도 그냥 막 잘라서 오려서 붙이고 뭐 난장판이요. 난장판입니다. 저 어느 정도 그냥 완전히 무연 난로에 이렇게 돼가지고요. 얼굴도 난장판이요. 끝끝내 제가 성공을 했습니다. 성공했어요. 그치 여보? 성공했지? 그러면 대단해. 한 타는 모습을 한번 보여드릴게요. 에이. 자, 여기를 보면 짠, 한번 보여줘봐. 불이 활활 나오고 있죠. 와우. 멋있어? 자, 이게 어떻게 된 원리냐면은 2차 공기가 들어가서 연소를 시키고 있습니다. 야, 불 화력 세. 자, 그리고 여기를 한번 보시면 나무가 활활 잘 타고 있죠. 타고 있지. 그리고 중요한 거는 또 여기 한번 볼래? 여기를 보시면 여기가 1차 공기 주입구, 그리고 여기는 이제 2차 공기 주입구입니다. 자, 1차 공기, 2차 공기, 1차 연소, 2차 연소. 그리고 진짜 일로 와봐. 와. 이쪽으로 와봐. 진짜 연기가 나는지 안 나는지 보여드리겠습니다. 자, 저기 굴뚝을 보면 전봇대에다가 한번 비춰봐. 전봇대. 어디? 여기서 전봇대에 맞춰서 비춰봐. 그만 좀 땡겨봐봐. 겁나 어때? 땡겼어. 자기야, 연기 다 안 나? 기다려봐, 이거 크게 해볼까? 크게. 이래. 중간. 됐지. 아니야, 이 정도. 연기 다 안 나? 안 나지. 안 나지? 야, 자, 연기가 아지랑이만 피어나는 전혀 것 안 나오고 같은데? 있습니다. 자, 그렇다고, 일로 와봐. 그렇다고요, 불이 안 타고 있는 게 아닙니다. 저기 한번 다시 한번 비춰줘봐. 기가 막히게 타고 있지? 잠깐만. 이렇게 해야 돼. 우와. 막 끌어 불이 당기는 거 확 같아. 타고 있습니다. 자, 그리고 다시 한번 여기 또 보여드리면, 잘 타. 기가 막히게 타고 있습니다. 자, 이렇게 이제 연기가 나지 않는 방법은요, 제가 이따가 도면을 그려가면서 설명을 드리겠습니다. 이거는 진짜 지금 완벽하게 성공한 게 아니라 원리로 제가 알으려고 이제 연구를 계속 했거든요. 했는데 이제 답이 나왔습니다. 그리고 여기 한번 보시면, 자, 아주 완성된 거는 아니고요. 지금 시범 단계이고 테스트를 했는데, 이제 이 테스트도 진짜 많이 했어요. 어느 정도로 했냐면은 저녁 때 집에 가서 샤워를 해도 불냄새가 풀풀 풀기 정도로 하루 종일 불 떼고 용접 패고 뜯고 붙이고 별짓 다 했습니다. 아이, 징해. 자, 그리고 이제 징하다, 징해 아주. 이 원리가 어떻게 됐는지 잠시 후에 도면으로 설명을 드리겠습니다. 자, 이런 식으로 만들면 진짜 연기가 거의 나지 않는다. 처음에 불 붙일 때 아니면 이제 젖은 나무가 들어갔을 때 조금 연기가 나고, 이제 그 나무가 마르고 이제 약간 이 연소실이나 열이 받으면 뜨거워지면 이제 연기가 나지 않는다 라는 것을 이제 도면으로 잠깐 보여드리겠습니다. 여보, 진짜 신기하지 않아? 안 나요. 연기가 전혀 안 나. 자, 그러면 이제 도면 그리러 가보겠습니다.
자, 제가 도면으로 한번 그려보겠습니다. 제가 밖에서 만든 방식은요, 이중관을 이용을 해서 완전 고운 연소에 2차 연소까지 되도록 설계를 했습니다. 자, 그림을 한번 그려보도록 하겠습니다. 자, 지금 그리고 있는 것은 화목 투입구입니다. 화목 투입구. 화목 투입구이고요. 쭉고야. 화목 투입구도 이중으로 설계를 했습니다. 이중. 자, 화목, 여기가 화목 투입구고요. 이제 속에 들어가 있는 연통은 약간 낮고, 그죠? 위에 올라가 있는 연통은 약간 높게 돼 있습니다. 높게 돼 있지? 자, 그리고 여기에서는 이제 나무가 탈 수 있도록 설계를 했고요. 자, 그리고 이제 이중 파이프니까요, 여기가 이제 화목입니다. 화목. 화목이고요. 그 다음에 여기는 이중이니까 여기에 공기가 이제 일로 들어가지 않게 막아줬습니다. 1중하고 2중을 철판을 대서 이렇게 막아줬습니다. 공기가 들어가지 않게. 그리고 연소실을 그려보면 연소실도 2중입니다. 2중. 이렇게 이렇게 1중이 있고요. 그 외벽에 조금 한 5cm 정도 띄어서 이렇게 2중으로 만들어 줬습니다. 자, 그러면 이제 화목을 집어 넣고 여기다가 집어 넣었죠. 넣고 여기서 이제 불을 지핍니다. 불을 지피면 이제 화목이 탈 거 아니에요. 타면 그때 여기 뚜껑을 막아줍니다. 왜 뚜껑을 막아주면은 1차 공기가 이 위로 들어가게 되면 찬 공기가 유입이 되잖아요. 찬 공기가 유입이 되면 고온 연소에서 이제 효율이 떨어지기 때문에 저는 일단 뚜껑을 막아주고요. 여기에 연소실에 이중으로 한 벽에다가 여기다가 1차 공기 주입구를 만들었습니다. 그러면은 이거를 위에 여기에 뚜껑을 막고 1차 공기를 구멍을 딱 열잖아요. 열면은 1차 공기가 이렇게 들어가요. 이렇게 들어가서 위로 해서 이렇게 들어가고 이쪽에도 이렇게 들어가도록 설계를 했습니다. 자, 이렇게 되면 이 여기서 불이 홀홀 타고 타고 이 연통이 되게 뜨거워질 거 아니에요. 뜨거워지면서 여기서 찬 공기가 들어가서 공기가 되게 뜨겁게 달궈진 다음에 위로 해서 밑으로 내려가 있기 때문에 이 나무가 탈 때는 고온 연소가 되는 것입니다. 자기가 생각해도 되게 뜨거운 공기가 들어가서 고온 연소가 될 것 같지. 자, 그리고요, 이제 1차 공기 주입이 이제 연통을 통해서 위로 올라갔다 다시 내려오는 방식이고, 이제 이 불이 붙었을 때 이제 1차 공기만 뜨겁게 해줘도 이제 완전 연소에 많이 가까워져요. 왜냐하면 진짜 고열로다가 나무로 태워지기 때문에 연기가 이렇게만 해도 많이 나지 않는데, 여기에다가 (1차고) 여기는 2차 공기 주입 구를 만들었습니다. 그러면은 여기도 뚜껑을 살짝 열게 되면 여기 2차 공기가 이렇게 들어가겠죠. 들어가면서 일로도 들어가고 이쪽으로 해서 이렇게 이제 이쪽으로 해서 여기로 연결이 돼요. 그러면 2차 공기가 나가게 됩니다. 나가게 되고 여기에도 구멍을 한 개, 두 개 뚫어줬어요. 그렇게 되면 2차 공기가 찬 공기가 들어가면서 여기서 되게 또 뜨겁게 달궈질 거 아니에요. 되게 뜨겁게 달궈지면서 여기에서 공기가 여기로 들어가고 여기로도 나옵니다. 예? 그렇기 때문에 여기서 불이 이렇게 했다가 이렇게 빠져나가면서 여기에서 이제 연기가
이제 연기를 태우는 겁니다. 가스를 2차 연소. 그러면 여기서 되게 뜨거운 공기가 거의 불 끄트머리에 닿는 부분에서 뜨거운 공기가 들어가잖아요. 그러면 이제 가스 있잖아요. 가스 연기에 불을 한 번 더 태워줘서 터보처럼 불이 확 나가게 되는 겁니다. 자, 이런 원리를 저는 만들었습니다. 지금은 이제 처음 만들어 봤고 이제 공부를 또 어마어마하게 했거든요. 어마어마하게 했는데 지금은 1차 공기, 2차 공기 두 가지 방식으로만 만들었는데요. 잠깐 제 얼굴을 보면서 여기서 한번 찍어줘 봐. 아, 제가요 지금까지 이 방식으로 만들었는데요. 진짜 제가 보기에는 완전 대성공 같고요. 진짜 신기할 정도로 연기가 안 났습니다. 그리고 이제 이 추가로다가 진짜 이 효율을 높이기 위해서는 속에다가 내열벽돌 있잖아요. 내열벽돌. 여기에다가 내열벽돌 같은 거를 더 넣어주면은 효과가 훨씬 좋을 것 같고요. 왜냐하면 연소실이 계속 뜨거워지고 이제 식지가 않고 뜨거우니까요. 고온 연소가 계속 됩니다. 그래서 완전 연소에 가깝게 되고요. 나중에는 시간이 되면 이제 1차 공기, 2차 공기가 아니라 이제 3차 공기까지 주입을 해서 응용을 해서 한번 만들어 보도록 하겠습니다. 그런데 그건 언제 만들지 잘 모르겠어요. 제가 맨날 이거 난로만 갖고 씨름하기는 그렇고 일단 원리가 이렇다. 진짜 신기할 정도로 연기가 나지 않는다. 라는 것을 제가 보여드리려고 예, 저 영상도 찍었고 이 설계 도면도 잠깐 보여드렸습니다. 자, 그렇다고요. 무조건 연기가 안 나는 건 아니에요. 젖은 나무가 들어갔거나 나무가 맨 처음에 타들어갈 때 공기 조절이 잘못돼서 나무가 불이 위로 올라오면 연기가 나고요. 밑으로 쫙 타내려가면 거의 연기가 나지 않습니다. 그리고 이제 이 연소실이 열이 받을 때까지 불을 지피고 이제 조금 지나면 이제 연기가 거의 없고요. 이거는 이제 뭐 제바지는 제가 아직 안 만들어 놨는데요. 제바지는 뭐 둘째 치고 일단 연기가 나지 않는 날로 원리를 찾아내기 위해서 제가 그동안 주기아님 살기로 공부도 하고 잠도 못 자고 꿈속에서 꿈도 꾸고 별짓 다 했습니다. 그래서 이렇게 만들었다는 걸 보여드리려고 영상을 찍었습니다. 되게 박수. 대성공 맞지? 응. 응. 자, 고맙습니다.